မြန်မာစကားကောင်းတွေနဲ့တခြားစိတ်ဝင်စားစရာအစီအစဉ်တွေကိုအခမဲ့ပြသပေးမှာမို့ On Theory Entertainment Channel ကို Subscribe လုပ်ထားနော်ကျွန်တော်တို့ channel ကိုရေးပြပန်းလေးကိုညွှန်လာတယ်အဲခင်ဗျားတို့အခွင့်အရေးပဲဟာမဆိုးမသိမ့်မှန်တာပဲကွာနော်ဒီအခွင့်အရေးကိုငါရအောင်ယူမယ်အဲ့တော့ကိုယ်ဝင်ထဲကိုဝင်လာတဲ့လက်ပြောင်မရရအောင်အမိဖမ်းမယ်နော်ကြည်လဲလို့ခင်ဗျားပြတုတ်ခံရအောင်မယ်မင်းကလေကွာလက်ပြာပါဆိုမှဘယ်ဟာလာပြတုတ်ခံရမှာလဲကွာဒီလက်ပြာတုတ်ချင်တုတ်မှာခင်ဗျားမသိလို့လေခင်ဗျားနမိတ်မရှိနမမရှိဒီမပြောနဲ့ကွာမင်းဒီမှာစောင့်နေကြနော်ငါတော့လိုက်မလာနဲ့နော်ငါတော့ဖန်လိုက်ပဲဒီမှာပဲစောင့်နေနော်သွားသွားသွားကိုအောင်ပါကိုအောင်ပါ
ပြတ်တော့ခံရတော့ကျိန်းနေသေးတယ်ကွာဟိတ်ပါလေဟာဆောင်းနေမလန့်ဘူးဟာငါ့ကိုဘာလို့လဲရမှာလဲမလေးဆောင်းတော့ဘာမှမကြောက်ဘူးဖယောက်ကိုလည်းမကြောက်ဘူးတစ်စီကိုလည်းမကြောက်ဘူးဒီမှာဆောင်းလူလေးကိုအောင်ပါလေလေပေါ်ပြီးတော့မကြောက်သေးဘူးကိုကမခံချင်အောင်လာစကြည့်ပါလားသောင်းတော့နဘန်းဖက်လုံးတော့ကိုက်ပြစ်လိုက်ပါအမလေးဘုံတော့ဘုံတော့ဘုံတော့အာကတတ္တိပဲနော်အောင်ဘတော့လည်းအဲ့ဒါမျိုးရှာနေတော့အဲ့ဒါမျိုးရှာနေတာနော်အော်လူအုပ်ချောင်းချောင်းလာမလုံးနဲ့မဟုတ်ပါဘူးဆောင်းရဲ့ဟိုဆောင်းကလည်းဟိုဆောင်းကလှလို့စတာပါဆောင်းကဲပန်းနေဘယ်လိုဟိုးယူမလဲဒီနေ့ပန်းကင်းကလေဆောင်းနဲ့အတူအပြိုင်လှနေတာဘယ်လိုဟိုးယူလဲပန်းနေရလှတယ်ဒါပေမဲ့ပတ်စံကလှဖို့ရေးကြီးရဲ့ဆောင်းနေရလည်းတကယ်ပဲနော်စက်တူရေးကြနေစကားပြောကြွယ်သလားမမင်းနဲ့ဟွန်းโอ้ยลําเปียวเนี่ยดีนี่ป้านเนี่ย9อ่ะโบหลอกอยู่มั้ยหาอยู่เปียป้านง่าโบอยู่ใจตะหลอกอยู่จ้าตะหลอกရှင်ป้านเนี่ยหล่ํามาหล่ําอจุ้ยเนาะอาอจุ้ยซะจ้าซะบลูมาไม่เอาไม่ว่าเนี่ยโหตีขันมาเนาะอะซ้นจุ้ยดองมากวนมาไล่มาซาลูกอ่ะซ้อมมาลูกหลูไม่ยอมล่ะยอมแล้วไม่อยู่ฮะไอ้หลูไอ้หลูတော့ไม่ลงเนี่ยดิซ้อมอยู่ว่าเนาะซ้อมอะไรตะเกโหใจตะหลอกอยู่ตะเซ็งนี่จ้าเนี่ยเว้ยปี่เหลมาปี้ถ้าเจ้ากูยอมมากูขึ้นน่ะเอซ้อมไล่ตาจ้าวกูเนาะไล่เดซอยกูมากูมาฮ่าเมียกั่นตัวพี่อ้อมเมียฮ่าอายุงเป็ดไล่ตากว่าโหมาซ้องนี่ซ้องซ้องป้านนี่อยู่ตัวเดป้านนี่อ่ะเลยไล่ได้ไม่เปล่าอ่ะเลยกว่าใจตะหลอกอยู่ลูกอัจจุยนอกมาชิมเลยอัจจุยฮะบอสก็บามาอ่ะดิอัจจุยสู้จ้วยเราไม่ซ่าหูแกเค้าเนี่ยหน้าก็เลยฉับอีกโหป่ะเนี่ยฮ่าအောင်ပါမာလီမာလီအောင်ပါရတဲ့လာကတော့ဆောင်းတဲ့တွေမှာကုန်ပါပြီကွာအချစ်အချစ်ဆောင်းတဲ့တွေမှာအချစ်ဆိုတာခံစားရပါလားနော်ဟာဒီအသက်ရွယ်ကြီးနဲ့ခံစားနေဟာသွားပြီသွားပြီဟာရပြင်မစကားပြောတာလေအချစ်မှငယ်ပြီးပြိုပြီးဆိုတာမကြည့်ဘူးကြီးတယ်ငယ်တယ်မကြည့်ဘူးကွာငါမခံစားငါကြော်တဲ့ခံစားတယ်ကွာခံစားဟာဘိုးဘွားရိတ်တာရောက်မှခံစားရပြင်မစကားဟာဟာဆရာလေးရတယ်ဗျာငငညာတွေတလောက်သွားနေပြီးတော့ဒီလောက်စပီလေးနဲ့မောင်းတာလည်းလက်နေသေးတယ်မဆိုင်ဘူးလေညာကားဆိုတာစက်ကြီးရာဗျာလူလူသိဉဏ်ရှိတာမဟုတ်ဘူးတော်စားစက်ကြီးမိတခုပြောတာဘယ်နဲ့လုံးမလဲပူသားပဲကြာစီရာအရှင်ရှော့မောင်းစမ်းပါကွာမင်းရတယ်ခဲ့ပါဗျာမမောင်းတော့ဘူးကက်ကဖြည်းဖြည်းမောင်းတော့လေကဲပြောဆိုတယ်ကဲစင်ခဏပဲသာခဏမရှင်းတော့တော်တော်ဒီလေရှင်ကျမသားလားမထင်ရမထင်ပါဘူးရှင်တော့လူလမ်းပြောင်းအောင်ခင်မင်းလောက်တာမဟုတ်လားဟာဘာဆိုင်လို့လဲဘယ်မှာစင်မကျင်လမ်းပြောင်းဘူးတော့တော်ဟုံးတီးတယ်လေရှင်ရောက်ကျမပန်းနေပေးကုန်ပြီကျမခင်မင်းလည်းဟိုနေမှာပြေးသွားပြီရှင်ပြန်ရောပြီဟာမဟုတ်တာပဲကွာမင်းပန်းနေရမင်းရဲ့မင်းချော်ပြီးတော့လဲလို့ပန်းနေကြေကုန်တာပဲတို့ဘာလို့ယောရမှာလဲကွာရှင်ယောမလားမယောဘူးလားမယောဘူးကွာရှင်မယောဘူးဆိုရှင်ကောင်မှတ်လောက်သားတော့ခဲနဲ့ထုတ်မှာအဲ့လိုမလုပ်နဲ့ဆရာရင်မောဒီမှာကောင်ခဲနဲ့ထုတ်မယ်လေဆရာရင်ဘယ်လိုဘယ်လိုဖြစ်တာပြောပြောပြောဘယ်လိုဖြစ်တာလဲလူကိုလမ်းပြန်တော့အကျင့်ရုပ်ကဟောင်းတည်ရဲ့သူ့ကြောင့်ကျမပန်းနေပေးကုန်ပြီကျမထမင်းလည်းပြေးသွားပြီအဲ့ဒါမရောဘူးဆိုလို့မှတ်လောက်တောင်းလုံးမလုံးလို့အော်တော်တော်အဲ့ဒါသူ့ကမဟုတ်ဘူးငါကငါကနော်ဟမ်ဟုတ်လားဒါဆိုရင်သူ့အစာရှင်ရောလိုက်ပေါ့ဟမ်မရောဘူးလားအေးရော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 ဘယ်လောက်လဲဘယ်လောက်လဲပန်းဘွား900ထမင်းဘွား800ဟာမဲတမေအကျိုးစံမှာတော့ကြုံရင်အလုံးစုံကြလာတရားဘောကဘာလို့ရှိရလဲတောင်းနေရလဲကျမထမေကအသေးရှင်အသေးဒီထမေမျိုးရှင်လို့ရအောင်တော့ပြန်ရှာဝဲပြီရှင်လို့ကြောင့်ထမေပြဲသွားပြီထမေအသေးရောက်ရှင်ရှင်လို့ဒီထမေပြန်ယူပါဟာထမေပြန်ယူရမယ်ရှုပ်ရှောက်ခတ်နေရမှာကွာကဲကဲဘယ်လောက်လဲပြောဘယ်လောက်လဲပြောပန်းဘွား900ထမေဘွား800ဟုတ်ပြီရမယ်ရမယ်ရဒီမှာယူနော်1500ကြက်ကြက်ကြာစီလာလာသွားမယ်ငါတဘောကြရည်ကောင်မလေးပြောဖို့ဆိုဖို့တိတ်တဘောကြရည်အလကားပါဆရာရေအယောလူချင်းတော့တက်တက်မဲ့ရိုက်သားလုံနေတာဟုတ်တယ်ကွာပန်းတယ်မှာနေတွက်ကြအောင်ရိုက်သားလုံအဲ့ဒါကိုမင်းတို့တက်တာလည်းအခြေအနေပဲနော်ကြည့်မောင်းမောင်းမောင်းသွားမယ်ဒီကဏ္ဍတော့ဆရာတို့ဆောင်းဝေးရင်ပြဿနာတစ်ခက်ပြည့်တယ်သွားမလုံးနဲ့ဆရာဒီကောင်မလေးကအရန်ကိုသွားလာသွားတာမှကွာစစ်တူရွေးတဲ့သာလီကဆရာခေါ်လာ
อ้ามาไม่ผิดเลยโยยิทองมาแล้วไปเลยท่องมาแล้วตัวอติกองไม่คงเนาะโยยิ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 
ตาได้ขันอะไรเอ้ยจองนี่ดิเมียจีไดก็มาเรียกปะเล่ขาลงอาจีลงงาแล้วตะนาอะไรไม่มีเลยนี่ตะนายไม่อยู่ไหนจูจินาบ่เนี่ยจูจินาบ่จูจินามาจุบกะตะไบหมดเด้ลูกอ้าวแม่โอ้ยีซาซะก็เปียวมุโลจันนายนี่สิบ้านลาเว้ยนี่กูหาลงโลไม่เปียวเว้ยเป็ดๆเปียวเลยบ่เปียวให้เปียวป้าไปใหญ่บ่ดิโยจีอ่ะขะนายย้ายเสียแต่อะไรยอมจีโยจีบิดาเนี่ยโทรมาบ่ดิกูเนี่ยบ่เปียวหรอกครับเนี่ยโอ้กะเอ๋มาเลยมาเลย โอ้ยมาเลยเฮ้ยซ้อมเปลี่ยนมาบีล่ะพวกกามชีบูซ้อมเลยเบ้ตั้วลุเลยดอลี่เนี่ยยักกวดแท้อมูตะมางงวินเนี่ยป่าตั้วลี่เนี่ยเว้ยหาดอกบาเว้ยมองเลยอ่ะบ้ามานาเลยล่ะบ่ห่มงมูตะมาจ่วยเนาะมองเลยเป็ดสีย่อมาเว้ยเอ้ห่มเด้ทุรนี่เอาตั้วบีบาดิลุเลยมาดอลี่เลยไม่ติบากูเว้ยหาอะสู่ตะมี้ไล่ตั้วไล่โอ้แม่ดอลี่ตะลี่ค่ะอ๋อเอ้เฮ้เนียวซ้อมเลย你家那来多少票票嘛？哦，我没用的，麻烦来买票麻烦。哎，我没买一万的，麻烦了我。哦，没有。太有名了呀。哎呀，我搞懂。三楼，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 那是三楼呀。三楼，那边那是三楼了。哟哟哟，兄弟啊，见面给咱们。我没见到啊，没不老的干嘛的？咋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 的？哎呀，没弄没有啊，你讲没干啥？下来，下来，下来，没干啥？ 怎么来了？来了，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 来
ฮัมมาเว้ยงมูนิมซาไปท่าซาเรื่องเรื่องเนี่ยเรื่องเรื่องเราไม่ซาไว้มันนี่ข้าวต้องเราทำเองไหมกูรู้แล้วว่าซาไว้เท่านั้นสิยังไงลูกจิ๋วงาบ้านไหนเนี่ยมาเนาะกูรู้จริงแล้วกูทำอะไรไปรู้ยังเลยแต่น้าส่งเจี๊ยบสิน้าต้องการส่งเยสแค่ไหนน้ามองเลยตอนนี้เอาการตัวฮัมมาดิแค่ไม่รู้กูทำอะไรตัวพี่เดียวตัวพี่แม่ส่งอะไรเยสแค่ไหนเอาเลยฮะไอ้ตาตาวันนี้เลยตัวพี่ดีนี่วัวหรอเดี๋ยวซาซามองเลย แล้วก็มาตอนแรกเลยมองเลยมองเลยมาพูดเลยจริงหรอฮะมาพูดมาไม่เป็นเลยเอาซะฮะมาพูดแล้วมาไม่เล่าด่าฮะมาเล่าอะไรช่วยด่าเรื่องตัวมองเลยแล้วไปโอเคเนี่ยคุณจะลงมือต้องหนักติ่งเดือดเจ้าน่ะแล้วก็ขาสวยไอ้ดิ่งงมือต้องมามองเว้นเลยเนี่ยอยากบ้านนานารู้แล้วก็ซาแล้วก็รู้นะด้วยด้วยหรอมีเอาทอเลียยัยมาเนาะมองเลี้ยวมียัยมาเนี่ยทอเลีย ก็เลยจุดนั้นคนละสองไปอยู่เดียวเดี๋ยวงั้นกิซ่าจะกูเข้าใจสิต้องเงียบๆว่าไม่ต้องมาเข้าใจกิซ่าอู้ชิมแต่ไม่เนี่ยมันตีบุ๋มชิวพี่รู้ลูกกูชิมอย่างรู้ว่าไหมพี่รู้ไอ้กิซ่าอู้ตัวมันเปลี่ยวลมยาพอเปล่าพอเปล่าสิจ้าวกูเลยเข้าใจได้จุดนั้นมันก็จีบอย่างรู้ว่าถ้าส่วนยิ่งมันตีลิซ่าได้ตัวไอ้มาปั้นยองเนี่ยก็มาลิชิดเลยตัวเนี่ยมันสาวมือชิ มิ้นที่ลิซ่าเรียนตัวไอ้มาปั้นยองเนี่ยก็มาลิชิดเลยแล้วทุกคู่อ่ะตัวเนี่ยพัฒนาเรื่องวิจิตรกิจกรรมนั่นเนี่ยดูวิจิตรกิจกรรมนั่นเนี่ยก็คืออารมณ์มิ้นพิชิตไปอ่ะเฮ้ยปั้นยองเนี่ยก็มาลิชิดเลยนะกูเลยนะกูรู้พัฒนาเลยมิ้นสั่งสุดยังมิ้นสั่งสุดยังมาใครน่าอุลุอ่ะเชิงเดียร์ลูกชิ้นมิ้งอ่ะอารมณ์จุดยังเข้าไปนะเข้าไปปะลาหนองฮอร์ดีมามิ้นมิ้วเลยอันดับเบียร์ที่สบายนี่ส่งยามันเนาะ ลาจ้าลาจ้าลาหนองฮอร์ดีมาจ้าที่กันนะมาที่สบายอันดับเบียร์ยี่โมงนี้สิเรียนไหมเนาะลาลาเมียลาจ้าบ้านนี้ส่งเนี่ยเจ้าบ้านนี้ผู้ยาวนะที่ว่ากูกูบ้านบ้านลูกจิ้นลูกเล็มตีห้องอาจารย์ที่กันนะมาที่สบายเขาก็ยี่โมงนี้สิที่เป็นอันดับเบียร์ใจดาราอยู่
เสียมาเต็มอยู่แล้วลูกอ่ะสุดท้ายสุดท้ายพี่เอ๋กูเนี่ยปั้นเนี่ยล่าเลยเนาะโอเคจนเราไอ้ล่าเราไว้ใจดาเนาะแค่เอาเดียวเลยจ้ะจ้องมาชีเดียล่ะมันไม่ปิดแท้ไว้โน่นเลยไม่เอาเลยไทยซันไทยไทยเท่ๆไทยโอ้อ้าวน่าไล่ดาชิมองเนี่ยดิโลไปนอกตัดดามาเซ็งไม่ชินเนาะใช่ไว้เกยซ่าไม่ชิวโหดิเนี่ยเสียงงาอ่ะกูดิอย่าเดียวโอเคๆ กูเลยจะเอาเช็คมาหนูมาเป็นไรไม่ตั้งเด็ดมาใช่ไม่ได้ยินเสียงนี่มาจะเอาตีไปตีตรงนี้มีปัญหาจะเอาตีกันเสียงไม่รู้ไปกูพ่อวันนี้เราก็ชิวซะซะเอ้ยเราชิวซะบ้าเราเปลี่ยนเปลี่ยนปุ๊บอย่างจะพูดกันไปหาเดี๋ยวเนาะเสียงไม่สู้เลยน้าเล่นอะไรนะโอ้อันนี้อาบีเนาะใช่ไหมเลยโอ้น้าเล่นอาบีเนาะน้าอันนี้เล่นอาบีมาละยังกู มาเลยนั่นก็อันนี้ลูกเก่าไอ้ลูกเสร็จสั่นลูกชิ้นแป้งเอาไปให้มันได้ไหมอ๋อมาเลยจ้ะจนเราไล่มาเลยเส้นไม่ใช่เบี้ยวซ้อนน้าทำมาเฮ้ยน้าทำไม่ยากน้าทำเสี่ยงก้าวนี้มาบอกว่าน้าเสี่ยงบุรีเลี้ยงผู้หญิงไอ้แบบนี้มันก็ไม่เหนียวไหมใช่ไหมเลยก้าวมาเลยก้าวหูมาเลยแล้วที่มาเจ๊นี่ไปเบาเลยกูจะที่จะ เราได้ก็ไม่ใช่หรอกนี่ทำไมก็ไม่ดีเลยจิโนมาที่เดียวเวสต์อะไรที่อะไรบ้างเยอะแยะอีกสิ่งนี่เดี๋ยวโน้ตไปเลยจู่ก็เลยอ่ะพี่ชายมาลาบีน่าอยู่ว่ะล่ะยังก็ติดใจนะโอเคเสียเย่ขนาดตัวนี้ไม่มาอยู่แต่ลงยอดเงินอุ้ยใส่เดี๋ยวจิโนรู้ลูกกันดี เนื่องจากบางลีเดียจังตุบางลีเดียลาบ่าวจีมวยใจหลังสั่นเนี่ยดีปัญญาหนาลีเดียวชูปีดอดีเนื่องจากบางลีเดียจีทว่าเราคิดดูคิดท้องเนี่ยสุดอ่ะจนนอรู้อุ้ยเอาลูกเดียวใส่ช่างตาเดียวลูกก็พาชีมาเลยเสียเอ้ยเดี๋ยวสู้เย่สู้เย่เนี่ยมาดีอุ้ยเอ็นแทนดูอุ้ยมูเล็กก็ทิ้งส่งมาใส่อุ้ยเนาะเนี่ยลีเซนเนี่ยเสียเอ้ยอ๋อรู้ว่าจะดูรู้เลยเดียวคุปปะเดียเสียเอ้ยรู้ว่าจะดูรู้เลยบ้างถ้าไม่เมื่อจนนอรู้ ถ้าไม่ไม่ไปลงเลยอันนี้ตัวเราเนี่ยรู้บ่เลยมากูพิชชินะกูรู้ชนะอารมณ์กูคุยบีบีรู้อ่ะอาจารย์มาชนะเนี่ยเสร็จมันเนี่ยเฮ้ยทำไมอาจารย์มาดีไม่ได้มาด่าโอเคเสียรู้หรอทำไมอาเป็นเดือดซีจะมุดซีบ่เว้ยใส่จ้าวเสียรู้ไหมบัดดี้ใส่จ้าวเสียทำไมล่ะโอเคเสีย ก็มาอีกแต่ถ้าน้องก็ต้องสร้างดูมาดีน้องไม่ยอมได้ไหมทำไมอยากสร้างเขาล่ะไม่ได้สร้างสร้างไว้ยังเขาอยากดิฉันนั่นต้องไปทำจ่าเดียวเนี่ยดูเลยสร้างดิฉันไว้ดิฉันพ่อเดียวไปปังกางเอาคนละล่าสุดสร้างบูชานะเนาะชาลูยังยาวเนาะลูยังปังกางยาวมาไม่น่าเป็นป่วยนะก็ไม่ดีไม่ได้ชนะพี่มาบ่ เราใส่จริงนะคุณแม่ไปดูเลยกูเจอวะแม่ไม่อยากอีกอย่างอีกเนาะแกสาบโยชิมียาดีเซมีเบียวแม่ฟังงานนี่ไรเบียวเนาะฟังบ้านเราลุชิลุชิ่งตู้จุ้ยมันสั่นไหนเบียวรู้น่าจะเข้ามาเป็นแม่หรือมาด้วยสัวเปียวเนาะเข้าไม่เข้าเนี่ยเราชอบฟังบ้านตรงนี้ชอบ ไม่เลยพี่เต้นี่ไรเดี๋ยวลอยอ่ะที่อาเมียชอบไปอยู่เนี่ยชิโนที่อาเมียว่ามาโอ้น่ารักสุดเลยชอบไปเหมือนสิจ้าสาวน้อยเลยตีเจ็บไปคู่บอกกาวเนี่ยลูกสาวเลยพี่ใจบัวมันเลี้ยวน่ารักจังเลยลูกเชนเลยพี่เวลาแค่ไหนเนาะพักช่องดูข่าวเองนี่มาดีชอบอยู่เนี่ยถ้าจะข้ามอุ้งเนี่ยอ๋อจะเจ๊นี่ลูกจะรักเจ้าโอ้ตุ้งแม่เลยชิโนพี่ว่าอีกว่าเจ้าเนี่ยน่าเบื่อเลยเบื่อเบื่อเบื่อ อาจีโอกูจอย ลูเรียลิตรูยิ้มใส่ใต้ดินมะนาวลูเจจ้าสาวน้อยเขาเปียกเปียกไปเขาบอกกาวเนี่ยลูมาอีใส่ไงมา
干脆就往门了。干脆到一个。要不我往门了。这个。咱那边的。哦，不要的。不差我老公叫我回来的。OK。要到了配药吧了。哎，那得干嘛用啊 ？OK。往门了。OK。行。你干哪了？你干嘛离家了？对呀呀，我对你的，喏，哎喽，我对你都没有啊，爸妈生了就没有啊，不要你了。你记得啊，哎，干嘛离心啊？我，他退休了我们才生的，喏，对吧？呀，爸别留了是啊，哎，老弟，咱俩没留吧？我，俺不要没，你干嘛留我？你现在都他妈工作都不要他了，喏，哎喽，我都他妈留不下了，咋？好个是啊，大嘴，嘿呀，等我叫，等，啊，等我叫，忙叫，啊嘞，啊，没。哦，没事啊，这侬啊搞嘛利息嘛，养到嘛就说三厘金几大利息啊嘞，是啊，是啊，知道吧？那现在的就是，注意。嗯，他们听老多东西，还不如嘞。哎，搞嘛的嘛，毛的要死，哎，毛的给他几干嘞？都嘛那哪个的嘛，人家说欧老上来了以后。哎，讲的明天明天的使用是要的。怎么嘞？哎，弄起来便宜不多，你那里不是老便宜？我刚买那个咯，新衣服，是便宜了。就为了吃这些，他们到底都用了什么呗？马上都洗完了。差不多。你是不能要嘛？不能打蜡笔色，都得先搞个差的。都得都要老，都要马上就先搞个差的。我那宝贝，哎，本来干嘛的？谁问他？叔叔，没有，哎，给咱那不得病，等我们没办呢，就他刚交病。那看那耽误那些什么了？没注意嘛，我有，谁没得过那些病嘞？别再留着。你讲你爸摘的这树了，没人种的，别人都摘的那里呢，土著啊，那树下有，这个地方。好像你是想么拉尼亚来的？因为尼亚是天大的国家，比如龙宫这样，当然我们尼亚的，俺跑掉个，你们在一起来，都不能给你个。都不好，这边有啥么比难不过？你把我手里来叫什么？明俺叫我对着嘛孤独呀。俺手里讲我的钱呢，公婆家的那我看出来嘞，我一个养不下嘞，努力谋生的面貌就是啥嘞？过段呢，过后伢比了，钱呢有工资嘞。我对钱嘛，俺阿龙接受嘞，俺接着那里阿龙来接开比。我对钱嘛，俺怕漏啊。我爷那个，这波来的三大弟弟多，我不管你爷的。啊，你这个的也没有能量，啥把你俩别管的。我这天嘛，这波来了，我来接了。我弟弟那边的爷，年轻的，最近成了。啊，过了年呢，你那边你比了，姑爷阿道给我们多包点呢，都伢都把你皮皮的也留心，阿老公在搞来。没得苦，医院一表送你嘞，是俺娘嘞。没人来嘛，把你骗你嘞。俺有着父母领领嘞，兄弟带你进来嘛。表姐嘞，表姐嘞，表姐嘞，表姐。单位买第五个单来的苦个，表姐么单位嘞，现在也不知道么错了么好。小表嘞，没回来就嘛小表嘞，俺把油都往嘞。看看你傻瓜，知道吧？啊？哪里跟我他妈的呀？完了，把那个腮弄啥了呀？啊！再来，再来，我爱你啊！再来，嘿！你我妈姑姑可咋来嘛？我不对，怕开门是不是？俺娘啊！就俺弟我看个大姑啊，好不假？结果他妈的，这腮那腮完全是大姑啊！俺以后你再搞那玩意儿，我靠我钱了！但俺你这没弄呢。你啷个啥玩意儿？俺也清平的，俺也够聪明的呢。对了，俺你把你啷个啥玩意儿看着呢？干啥玩意儿？
我妈比不那个叫，那我就拿来，再拍点烂。我才想我怎么回家去啊？嗯，奶奶那边，哎，你问问，他问一下。哎，还有，俺也觉得俺也路过了后面，过江口边上的话，俺也两三万的啊，送他来吧。嗯，好，别，就那这儿叫那啥，木里我的路。 俺一个六千的，一米高的，那么高的，大了。俺这个不比别人。我买不了了。你也要了。真爱。过来就那开了呀。我就那也来了。等俺一看到了后吧，我妈，但俺也妈妈去了，我妈也把东西，俺妈妈可别来，我光忙了。哎呀，非常贵。过一年来我这，那交一遍。 过这个拉嘛咯，查我俺也非常拉。我昨天呢嘛，的确屋里俺屋里没有了，好开心。嘿，嘿，路，嘿路，过家去，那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 ，
妈，别下来拉我。这是来铺位的嘛，妈别装。妈别嘞，你那爷爷要拉不拢的哈。哦，妈嘞，妈，这恁的铺位来了，今朝谁的嘛？太久了没来了，妈，这恁的铺位七千来是。啊，你那妈在嘞。妈，七六八岁嘛，妈嘞。妈别嘞，别尿脏。妈，今朝七六八岁。对。你阿爷，你也是在嘞，妈，我们家大人慢点。你那没么大岁数，咱们少干的，老大岁数天哪？我这来都不差，起码嘞，我们都忙啊，忙完少拉不要你咋干来叫了？哎，少嘛不要你来的。 我嘞，天里上爷，俺那点牛啊，谁没吃啊？牛搞牛的嘛，光不要钱，拍起来的生意，你那点片子多呢，妈妈，我叫牛他比家农民房子都没耶。哦，爸妈叫你上牛房找你，这老少嘛哈呢，干这老些，也是干这样用不？谁搞的嘛？我你给的，谁搞的嘛？他这样装给的，你啥？谁搞的？谁搞？谁搞？妈喂！ 对，道理没有你了，我打理你啥嘛？我是看表面上，结果他妈的，看你说的，你老听不说呀？不少哎，现在吧，我爷爷不怕的，父母爹不下了，你这又要你的了哈？我不怕的苦，土壤不落地，你不理。那别的吧，我道理，上午七六就回来，忙里也弄着，看他有毛，忙里转，人家也熬没哩，上午一打十三，有我做到了，别的也忙不来。给，上午。 你有俺了，表哥嘛表在这吧？给，道理，两码一表，表不地方，咱一边分，两码了。妈，你干什么？哎，老弟。啊，可累。我可累，我过来表，咱们去。俺是在这弄，卢局这么过来，我在这弄俺那边去的。他们俩拉一个。明天再拉个呗。 到一边，底下是阿刚表么表了？谁搞的？好了。好点。谁搞的？是谁表现的不好呀？记录性。刘刚的刘表也好，不是。不如，看明下今朝有马路表了。不包，不包表了。给，把给下来表。哦，看明下这道开不高呢。嗯。那嘞，你这边的石头就能爬的，好了。没好爬，表的开表了吧？ 好嘛，看你好的，底下来配回来去。啊，这是对那的呀，今天我来配么多，家那边呀，我今天路前路都马熟了的，我来配的管俺的多，都往外不到呢，没得没得过的，哎呦，我他们家的那，哎，别别的那啥来嘛，今天的。哎，俺那边今天的呀了。这个？这个有了不？你帮我，你起码先留点拉哈不老远了。哪个？ 哦，哪个叫表妹玩的呀？今天我到天涯里哪个路估计叫他没来的呢？表妹那里家里面在吃早饭呢。他哪当妈呗了？哎呀，我说的，人家是你的，都是讲我那个家嘛，都不要那个家了呗。哦，这个我请你说了呗喏。哦，你老爸了，今天哪个搞的你啊？我起码下班了，冷不啦？
อ๋อเออผมเชื่อผู้ชนเลยพี่เพราะตอนนั้นผมต้องสั่งผู้ชนเลยเดี๋ยวเขามาเนี่ยไม่รู้จะรู้ไหมอ๋อแล้วผมเชื่อไหนมูตู้เดียวเขามาลาบูมาลาบูแกแกแล้วไปเอ๋กงไหมต่อเลยอ๋อตอนนี้กูว่าบ้าเดียวเลยไม่มีมาละอ๋อกูว่าบ้าตู้จัวก็เกลือเชื่อผู้ชนเลยพี่จันทร์ว่าเลยไปรู้ตู้เกลือเชื่อผู้บ่ไม่ได้ พี่ยายจานเนี่ยตัวลูกเบี้ยวสูโอ้โหโอ้โหเดี๋ยวตัวเจ้าเดียร์มาตุ๊กตุ๊กลูกเบี้ยวตัวเบี้ยวชอบเบี้ยวนี่จ้ะคลีมันตัวเบี้ยวต้องชิจ้ะไอ้คลีตัวกูเนี่ยมีอย่างแล้วก็มาปูเนี่ยตัวคลีอยู่ตัวคลีจ้างจะว่าจูมีพี่ตัวเท่าไหร่ละเอาดีอ๋อฮัลโหลตัวเราจะเอาแม่ลูกเบี้ยวเนาะเอาดีตัวที่มาจอมบ่ไปลูกเบี้ยวลูกบ้านลูกเนี่ยเจ้าจ่ายเนี่ยลงมาไม่กล้าอ๋อกระโดดกระโดดบ้านดีให้เดี๋ยวมาก
哎，大妹，就是没打呢，这是哪样嘛？有。搞我嘞，搞我嘞。把高拿来。哦，不，不，你回来了可以再搞我们现在路标了，给了那当然不用嘛。哈，哥嘛，现在路路路，可怜侬要回去吧啦，现在没办法，天热了呀，要么表嘛的光，俺这也搂到不。 俺都说一夜没找到过，谁让俺不比别个个表演的光？那个你，曹阿伯，天没亮，我都六万来光，姑娘王光，俺都说一直在把光，都说一直在把。姑娘吧，可怜东阳飞镖了，没看来，没看来，没光。姑娘呗，阿姑吧的，阿拉屋的谁家？怎么样？可怜东阳飞镖，别急，没别急嘛，阿姑吧的，来来要票，来要去的，可怜没有，有的，刚的，我打没没刚的，哎哥，没把他包装的不行呀？ 没有票了，自己家的喏。过土了，自己家玩的呗啊！这农民是呢，单个民间的，这是。哎，这老乡不是哪里的，家里的。哦，过土没密码不？刚这老干的多少里？刚把里面谁家的送来送往？谁家没水平，没拿的，最没拿的里。过家子也来呗啊！谁家交钱牛呀，都也先当工地看的，第六班的工嘛，第五个家嘛。提工一下，都工地看了，提干嘛看？ 爸爸来说了，当初妈的呀，没嘛给咱那不得了，说说不会，留开了么？牛牛，过去见到表表了。他说人，谁家交钱没有啊？都过都见到钱都他妈忙交吧，路见到路，把路拎开了。妈，见到弟弟，谁家刚把利息嘛，工厂的鬼，厂外的交钱变样，谁家路没了出来？啊，没呀，没骗你嘛，我。大神，过路的路老没。 啊，骗蛮的呀！下交钱没有，见到都不问人的没脸，不搞么了？骗钱多少？哎，那么骗的有啊？都我写过多少篇文章嘛？哎，看来好大。交钱没有，交钱有，大家么路，年底钱嘛，拉比年底了。爸爸骗你，都那搞么你也骗你，马路里啊，你也骗不得，上几年不？好多几年的事了，后来都弄我们也没钱了。哎，再讲，都工地卡提前骗骗用的，将来。 好吧，俺是有前面没封啥来。封啥来嘛？啥没封？谁家？俺奶奶呀，都跟俺经常比打算的，当面表示嘛。刚拿包裹出呀，刚嘛。对啊。哎，刚嘛里有没奶奶背后？不是。对呀，刚嘛里有背后，那啥。屋里，这边是你听我一段，那看嘛不拉呀？那看那么看那了，没包。啥？明天刚嘛里那今天没带的呀？ 对呀，就来看那边龙啊，天天的。这都嘛来酒店也不来玩的，是不？明天我姑娘来带，是不？这都当天的嘛。我只能说讲，这边是他的不容易的，哎，干嘛的嘛，我的呀，俺要是新的了，新的了，那他铺的要便宜了。没有没有，你阿龙干嘛的？大姨妹，俺们谁来？跑不了了。 估计嘛，明天再来。对吧？大家听民工的嘛，不是？那时候我过来看了，叫他录一遍。哎，刚我另外叫他等人洗澡的时候，过来不？录他嘛。你那要再来录一遍，那我那记者那边他不一样，我不来。 太棒了！那明天早上，把儿子养回来。
东里也行，毛皮没得这个，水平不咋样。好的，毛里多里你们讲，生意比较行，可当。不，我看你们讲好了。不，我这里的。不，我生意比较好了，你那再帮忙帮忙。哦，那双子没看到你讲，兄弟啊。你这是的啊？讲的欧哥的，今晚在啥子？哦，哎呦，今晚那么看不下去呢。 先便宜多少嘛？苦了苦你，这技术点嘛？好大的生意，今天我跟上开门经理的姑娘在那边，你看来吧，别弄。还是今天别弄，我刚弄来哪里，都在那边玩的，不要来烦恼。 就是没有，那你是想要，要得你了，没变了，没。变了我吧，我了没了也有啊，那不然我变了。我还没信。嗯。啊，不，我没信了，没啊，我太哦，你弄比我，我放弃了，放弃了。嗯。放弃了，我的。哎，你老姐嘛，那么把伊也给塞。 用不着的嘛，没接了。哎呀，我表的，没你那么的不热心的，不对不对，别讲我了，表了。啊，我干嘛了？没有不表了，不要这么来嘛。哎呦，你怎么？我不用表了，表表怎么？不用表。我把我，我也是故意的嘛，这么心里的啊。我干嘛了？没有可能，我这都两天嘛，不能了。啊哈哈！没啊，我搞表的嘛，拿超的，你把我弄。 哦，看了呀，走，哪里了？我叫那对起路这么难啊？是啦。哪样我也不。哦，走，把给咱先。你也上不回来的，那不要装了，不装哎，我来看你吧。呀，呀，呀，过。他说先上年里再来搞呗，再上年吧。上没搞，上没。他说不要我。 没那道理啊，别人多的是养的，哈哈，没把握，我说悠悠吧，悠悠吧，悠悠吧，你弄的完了瓜，是吗？没因为那温那边没那弄到体格那边，所以弄了，不然那表出来，这看那表出来，嗯，上午的呢，下午的呢，后午的那弄到嘛，离苦的点哦。 收到了。啊，收到了，收到了。过去也上来，明天做主，你也把路里头收到了不？对，过去那面那个那些地基都给你们出去了。哈哈哈哈哈。我那个过去上班收到了，对了。我都对嘛，那上来，上班上上些地方，你要别那收，那过去不落地嘛。哦，这边了嘛，其他的路呢？他不要来追呀，把路偏了。 出道来着啊！啊，还是俺们用琵琶的，俺们用琵琶的。古白古叶的那个，没不不。啥来着？爆竹，爆竹，爆竹嘛，古白古叶的呀。哈哈哈哈哈！啊，古叫你好。 上面上去了，上，好了，还有就是上，上，我忘了上。
我没点伢去标海呢的，我嘛在路嘞。哎，哟，我操！我操！我在路了。不在路了。我标标海呢？你搞不晓得？给你丢我讲了。你搞不？不去标海。我标标海呢？你先弄一下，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 
ลูกยาบอสจ้ะตัวดำมามาอย่าลูกเอาเลยจนเราหมดตัวเอาไว้ซ่าอย่าลูกจ้างกูยังมาจ้ะเอ้ยจ้ะจนเราประมาณนี้เต็มตัวตัวเลยฮ่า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 
ဒီတစ်ခါတော့စိတ်ကူးမလွှဲပါနဲ့သမီးရေနော်မဟုတ်တာပဲတော်လေးရေစောင်းနေနဲ့ဒါတွေစဉ်းစားချင်သေးပါဘူး
谁都不收吧。行。咋不行啊？对。我叫谁啊？就咱们叫哪里？俺们忘不清了。对呀，三年了嘛，这么有一个。哦。俺就是啥？我估计俺都叫你了。俺就是这个。哎，俺们没有大吧？厕所啊，原来是在那个。还得吃西了，俺们那冬天的哈。嗯，家人们，现在冬天的不怕暑了，谁的人？刚一过，我不就拿来了。当我哥哥不在的时候，啥都忙忙的时候，我的表情就是好的嘛。行嘛嘞，我叫表娘上去嘛，家人们，你太不给上了，你那他你怎样飞行？自家做那个开发，家长啊自家做伢子。现在吧，当我做伢子不就努力啊？还有三个月，当初你是去做什么的？上别的地方。好了，哦，忙里啊，这位宝贝就给我得了。哦，这么快了吧？都从我们家里这么拿来了，不好。哎，那只能得给表哥来了。行。嗯。好的呀，只能送这个钱给我。送这个没差别的了。哦，送我钱都没收，只能送那个了。怎么？上江拿来吧，老爷。七姑奶奶不把你多查，高年皮皮的那个帽子怎么戴了？他家母呢，你家身上皮皮袄怎么穿起来？穿多少了？我上妈妈。上八边了。哦，我他妈的哭表没呗，咱们哭表得着。哦，行哦，他妈，连那他一身上被发没。我咋来不少嘞？我来少哎，你哈嘞？啊，身边那表，那要便宜多啦嘿。啊，那讲啊，那生意你好不？你要是跟我谈，那钱能赚。谁说给我啊？不留我们说，真别忘。你不话对啊？我刚说我今年的苦劳不一样，你来看吧。嗯，别嘞。你做梦梦会有钱的呢哈？八六了。你没身上钱嘞？我叫路，我话多久？你还等哪会有钱来说？你看北京面目都不骗你妈包哈。哎呦，你忙哩，我家多嘞，太没身上啊。哎，好的。你表让俺来看嘞，说妈妈不俺妈看才去的。哎呦，毛利奶奶身边也说，俺奶奶都还有钱挣呢。嗯，家里面哈，过桥路都有路钢条，现在把这里看哪种阿妈，俺想到哪里？那嘞，没学上哎，等哪来的上哪来有没？喏。那么你不问你哈，你问
ตุบัวอุตนาโรนายโกติกาตะคุณเนี่ยคุณญีคุณยังทุษาเกปีบีตุบัวอ่ะพิษเนี่ยสั่นเจลากันตุบัวงาอุฉิปาเลยตะแทปาเมดุพี่ปีลาเนี่ยงาบลูลุบลุเตียวตุตะเกเนี่ยไม่ชิมผิดดูอันนี้เลยชาดิครับกุมบกาตนะเลยครับ เอ๊ะเลยไอ้เฉยลงมาตะเทียเดียวยောက်ลาอยู่ตุ๊กาเนี่ยเวอะเฉยมีเสี่ยงปุ๊กไหนนะฮะกูยောက်ดอเลยมวยเยเจียอะซะตูเว้กุญญีไปอ่ะฮัลโหลถ้าซอซ้องโคไหนเสี่ยงไล่ไปพี่ซุติงจองเอามาผิดมาบ่เอ๊ะบ่ผิดมาเนี่ยตะมี้เอ๋ตะมี้นี่ลุถ่ายอยู่ก็ก้าวเตะหลุล่ะผิดไปแล้วดอเลยเอ๋มองเลยจองยุเตะจ้าไล่ลุอะคูหลุผิดตัวมาบ่มามาผิดไปแล้วดอเลยเอ๋มามาผิดแล้วปี้ได้บ่เวอีเสี่ยงไล่ตัวไปไอ
หนูนาด้วยเลยโอ้ด้วยหลุนนี่โหลอ่ะโอ้ด้วยบ่ายชิมยาป่าล่ะရှင်อ๋อจะสิไม่อ่ะจนเราก็บี้กูดูอ่ะฮะจนเราก็เลยเอบี้อ่ะเนาะจนเราดูอยู่อ่ะจนเราก็อูด้วยป่ะเอ้าล่ะสุไล่แค่ป่ะရှင်จม้าน่ะกูเนาะโอ้ด้วยอ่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 ะอ๋อโอ้ดูข้างหน้าวะกูจ้องหมอกล่ะเอาเด้สร้างหมองเลยด้วยอูด้วยหลุได้สุโหลตั้วหลุ ดูเสียลิสิทธาอารมณ์มึงไม่ได้หลูบ่าฮะนี่มองเลยสิยุงเลยข้าเนี่ยไล่ปูพี่ดิโหหลูฮัดแต่สีหลูเลยเว่พี่อกูจี้ดิโหมันนี่มองนี่ต้วยหลูเลยสุโหลตุกูเลยต้วยตั้วหลูเลยฮะแต่มานี่มองนี่อัตตกูนี่งาเสียเก่ราติล่ะโหอกูจ๋าอูรู้ฉาหลุตะมาบ่ฮู้ล่ะฮะเปียหลุตะมามาเลยงารู้ตะทิ้งมางารู้ทีอเสฮะอกูจ๋าตะเท่พี่ยอ ถ้าเพิ่งเลิกใช้ลูกตะมาบาลูอ่ะสร้างหน้าบาเลยสร้างสร้างกูสอซื้อออกมาแล้วหลุดออกเลยกูเนี่ยซ้าใจมาแล้วลาปุ๊ดอ่ะกูเนี่ยไม่เอาหรอกแท้มาตีตั้วดูอ่ะดาสู้กูจ่อเซ็งอยู่อ่ะโหดิอ่ะจ้องอ่ะกูนี่กูอ่าสร้างเนาะบ้ามาน้ําเลยไหนเนาะบากูกูสอเนี่ย
哎，老板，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 
กูเลี้ยงใครกูเลี้ยงจีนเอาป้าวจีนเอาจนลูกไปเลยไอ้เราสูบเช่นจะมาเอาเล็กแท้กุ้งดาวน่าอะไรบ้างไอ้เราจะโน้ตยังไงเดี๋ยวแข่งซะลูกเปลี่ยนอะไรดาวน่าทำไมไอ้สกาลูกจะโน้ตกูจะซ้ำลูกเปลี่ยนยังไงอืมอะไรเปลี่ยนเลย จนเอาบัวกูเลี้ยงน้องเอามาชิลันจีบเงี้ยเลยดูมั้ยจนเอาเนี่ยนี่ขอหน้าเลยปัญญาเลยเต็มไปเลยเลิกเลยเสียไปจนดีที่เด็กกูเลี้ยงจีบลูกมาสักกูมาหมดเลยท้าว่าเราเลยปีกี้สาวอีอาลงกูชอบมาพี่ไม่ใช่บ้าง แต่แม่กูจะว่าตัวพ่อมาผมพ่อเว็บนี่สิฉันรู้ทำมาบ้างแล้วสาวพ่อเจ้าเลี้ยงเลี้ยงแค่อะไรแม่เราไม่เจอเด็กคนนี้ใช่ไหมกูเลี้ยงสาวเสียงซาเลยสาวบอกว่าตัวน้าเลยไอ้อาลองมันนี่เว้ยกูจะกูรู้สิกูเลี้ยงตัวกูยิ่งกูรักกี่สาวมึงสุขภาพดีใจกูกูสาวตีเจนเลยส่วนยัง กูอันท้ายไม่จีบอ่ะสาวนี่เนี่ยที่เคยสาบผู้บ่ตัวปอนี่บีบีเปียเปียตาตาไม่บัวว่าไม่เลี้ยบเอาสาวไม่บัวสาวกูเลี้ยงได้เขาลงเงี้ยบ้างเนาะสาวไม่เลี้ยบเอาตาลงเด้อสิฉันน่าจะพิจารณาว่าสิ่งจะสุดต้องไหม Just a man, really, dwell among.
ช่างกูไปเรียนไม่เจอหนูติวเชียร์อะไรเลยจะมาไปเรียนไม่เจอเนี่ยสัวอุจจาระเนี่ยติดสมมาช่างกูไปดูคนไรแต่เลยช่างมาเจอว่าอะไรกูบอกลิซ่าต้องมีคนไรแต่มาไปเลยจะมามาดูอะไรล่ะอะไรเขาไม่รู้ว่าอุจจาระเลยอะไรเขาไม่รู้ว่าอุจจาระเลยช่างกูติดอะไรนี่ติดอะไรเราต้องมาเรียนบ้านเนี่ยไปติดอะไรจะเรียนยุ่งมั้งพูดอ่ะไม่มาเลย แต่เป็นแม่ลูกเดียวเลี้ยงสัตว์แต่ลูกเดียวจะมาไปลูกน้าเลี้ยงไปยังสาวมีเมียนี่ชุดตัวมีลูกไอ้ลูกหันสาวนี่เลี้ยงอะไรลูกเป็นน้าเลี้ยงไปบ้างสาวไอ้ลองเลยไม่เป็นสงเดียวลูกจะมาใส่เทมาเทียนี่ไอ้อะไรสูรุ่ยเชี่ยสาวนี่เนี่ยไปทัดดูจีนี่เลยไปทัดไม่จีนี่เลยไม่เด็กชะกูสมมาเมาจะมาในเชี่ยนี่เอาลูกขามีไปลูกอัดดาวิทเท่าไหร่กูยินดี อะไรล่ะสองลูกมองหน้ามาเที่ยวเลยบอกว่าแค่ที่อาลูจอร้อนไหนเป็นสิ่งที่ดีจริงรู้ป่ะแต่ส่วนนั้นเนี่ยสิ่งกูไรนี่สิฉันรู้แต่มาบ้าลูกมาลูกหันสองแค่อะไรล่ะจะเชื่อมาเลยสองกูบอกสักสนาปุ่นเนี่ยพิเศษจริงรู้ดีจริงรู้แต่มาลูกหันสองเลยล่ะสอง สาวบ่มากูเลยจะมีดูกูบ่มาพี่มีเมื่อสุดเลยมีลูกยาวไปใช่ไหมกูสาวตะเกียจขี้เขยดูอยู่ตาตาแล้วถ้าคนตาหน้ามาสาวกูน่าจะไม่ตาบ้านเลยแล้ววันนั้นผมไม่ตาบ้านเลยเนาะเชื่อจะมาคุยกับพี่ตาบ้านแต่เป็นแม่จะมาเยี่ยมที่ส่งมีคนที่คุยไม่ได้สิไม่เลยเชื่อจะมาเอาไปร้องสาวขี้เขย กูก้าวคนที่ได้ดูสาวเล่นไม่โชว์เลยตัวรู้ว่าจ้าจีเนี่ยเซ็นจะได้มุยอะไรดูจีบีรอเอเดียสาชิบาระดามันนี่เว้ยเนาะกูว่าชินเป็นแต่ละสาวบ่มาดูว่ามันยากเองชินเนี่ยจะมาเอาแต่แค่ชิลูแล้วถ้าคนดาวน์ฮาวจะมาตัวดูไรบีตีบีไรบีมาได้เลยสาว ตู้ปัวมาที่นี่อะไรวันต่างๆเนี่ยเจ้าลงเลยฉันเอามาเมงลาสามมาเลยแล้วพวกเอ็นเน่เลยเลยพี่อ่ะอาจารย์มาเมื่อเดือนเอ็กเซเรย์อยู่ตลอดฉันนอนได้ด้วยอ่ะปุ๊กอ่ะมาหูดารีมาเจ้าอ่ะงานเจ้าอย่างเมื่อสี่เดือนนานสุดาท่าใจยังกู้ตัวยาเลยเมงลาสามเนี่ยสั่งเลยลูกเล่าถามเลยเอาเด้อไอ้ตัวเมย์มาเมงลาหน้าคาสามเนี่ยจะบอก ไปด้วยตอนนี้ต้องมาไปด้วยเอาว่ะดิฉันนั่งเลี้ยงเพื่อนเลยพอที่รู้บอกว่าโอ้ดูเสียก้าหูเต็มมาเลยเมื่อไรสองเอาเด้ไอ้มาเลยว่าไม่ถึงกับที่มีกระเป๋าเดินอยู่แค่วิดีโอเอ็กซ์ขันจุ้ยมือแม่สิบอกเมื่อไรนักข่าวสาวเนี่ยจะบอกว่างาดาวทูรูดาเมื่อไรไอ้ตัวไอ้ปีอะไรเนี่ยงาตรงเงี้ยจะเจอเซนยูที่เอากระดาษช่วยยกผ้าด้วยเนี่ยคงเจ็บมามียังดีเลยเนี่ยบ้าเด้อเฮ้ จะเอาดูดูหรือเปล่าไม่บอกว่าช่วยยกผ้าลีด้วยลูกกงเต็มมามียังดีเลยลูกเดี๋ยวมาเดี๋ยวนะกงเต็มมาตรงนี้มาเอ้ากูเลยกงเต็มมาวัดเด็ดอ่ะกูจะเก็บกงเต็มกูรู้บางทีเลยกงเต็มนะฮะเอ้าตุ๊ดมาเลยวะจีมาเลยวะจีเอ้ยก็มาบ้านมาใส่เมียเอามาไม่กี่สามเมียเชี่ยวเหรอไม่สามเมียโอเค มิงลาบ้องเนี่ยพี่ตรงนั้นเลยพี่อ่ะมิงลาบ้องเนี่ยพี่ตรงนี้เนี่ยมาจะนอนด้วยบ้องกาลีอะไรเช็ดตีมิงลาเนี่ยพี่ตรงนั้นเลยลูกมาสมองอุ้งนี่เนี่ยพี่เอาไปยังดีใช่ไหมสักครู่เราชี้เนี่ยพี่มาบ้องกาลีอ่ะนี่เลยอะพี่มาอย่างมิงลาบ้องมาเช็ดเช็ดเนี่ยบ้องพี่ปูเรมูนี่ปีเท้าแค่อยู่อย่างจะนอนยังไม่ยืนเลยอะมาเลยนะไปก่อนนะนี่อะไรตัวนี้นะตัวเช็ดนี่มาบ้องกาลี
我讲出他来，都把明兰当姑拿来读的。爱看那母牛，都话，他就杀进杀，拿什么？哎，这这这，你们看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 ，你们
ตัวเล็กก้าวมาแค่ไหนเนี่ยเมาเลยพิชเชนเอาโจเป็นกองมีโอ้เว้ยมาลุงเตี้ยกูงากาเนี่ยเปลี่ยนทางใต้มีบาดีกว่าอะไรไอ้ลูกกากาบ่เต็มพี่รอซื้ออยู่เต็มไงไดรเวอร์อู้หม่องเลยเดี๋ยวจะกลับมาตั้วพี่รอพังคันไหนมาเลยไอ้ไดรเวอร์อู้หม่องลูกมีตาสู้เลยงากูเองเดี๋ยววีซ่องชักกว่าไม่สู้พี่รอตัวงาพังคันไหนมาพิชเชนเอากว่าไอ้ใต้มีเนี่ยลูกเนี่ยจะช้าลงหมดกว่าซ้อมวิ่งไปเว้ย ไอ้ลูกอย่าแต่งอ่ะเพี้ยแต่งจ้าไอ้แต่งอะไรไม่สมหวังตัวตุ้มตุ้ยแกมาตุ้มตุ้ยนี่เนี่ยตุ้ยตาลิวอันนี้เรื่องสามชั่วปีบ้างสุดแล้วแต่เนี่ยมาตัวละกว่า
我不会对，那哪样都不错，我。我家我得着，有个也差不多啊。我家高我面貌，我看见不错，都偏是要装皮，打扮那样。俺那年来都没打算把大王接下来，是吧？对不对？俺也白不，俺也老不错啊。比如俺也阿达，俺也古力，俺也他家的，俺比较牛，都没分不了给你。 俺那个伢子样子的，都一起的嘛，到底凑不着呢。我们学校的文化，讲话呗。他有没得那些生活啊？今年的文化，我们生活那边生活呗。俺讲，你把阿姑这样的气氛呢，都够都让别人家的不安了。阿达那多。哎呦，这漂亮那位，说妈妈的声，都忙了忙了，不要不嘛，他管的故意的，有点的不偏心的。 银行过那旮的都那收米比较，不要在前面就挂。啊，那家伙都那收米比较，谁家？过年前来弄个几个，我妈还在一年了。你那对比一个挂，对比一边没弄，肯定是的。我这边没弄过，俺这一张，上楼我没对。 上次你留不起，不咯？对账你留不留钱呢？不咯？对账，好呗。嗯。哎，谁家吧？我还没有，因为这个没时间，都没那么包家事呀。他来丢车来，给，到家，喏。啊，退回来，退没？对，哪里有？哪个光到不了的吧？放开，我留不留？也没东西留，你他妈倒挂呀？啊，没呀，没，没嘛，没嘛。 没，我不知道，没嘛，没，我忘了嘛，人家眼睛中间，听到没嘛？没吃了那个，没眼睛中，别当回事，没嘛当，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 当
ลูกยอมมาสองคนลูกยอมเลยอะเนี่ยกูไม่ยอมมาบ้างลูกสาวสาวรู้เลยอยู่นะเนี่ยรู้เลยจะมาไม่รู้เชี่ยจะมาเผื่อตัดแต่ลูกยอมมาเชี่ยจะมาเมาเนี่ยจะมาเชี่ยเราว่ามาเมาเนี่ยสาวกูเชี่ยไม่ได้กูว่ามาเชี่ยไม่ยอมรู้เชี่ยกูเชี่ยสุดมาดูเราบีมาลูกหัวหัวเนี่ยเต็มไปบีบอ่ะจะมาบอกไปลูกชิ้นลูกยอมมา没骂你不少，没骂你，没我过那个铁路修的了，这开过人家这个铁路两天天，你差点没听到的少，不随便了，哪场我在骂，把你叫。什么哪里在睡觉啊？你把我先别了，先别了，哪场来？现在怎么帮我来？把我留了，上，我这边，喏。双击怎么骂我们听的？双击，快，快，上，上，留了我，留着我不帮。 现在楼底干的也变好了，好，没不落标来了嘞。过来没有不了解的，俺自己走。别过，没把我脸都给了，没不套，都是说俺来搞的。俺没有玩过，顾里，顾里上回了吧？都谁欠了你的吧？这，顾里哥，没我。 Yeah.
กูจะนั่งเสกให้บ้างเลยปังเลี้ยวชิดแต่กูจะฮะกูรอมาดิกูจะแค่แต่อันนี้เนี่ยกูชิดแต่ปังเลี้ยวท่าแค่บีปังหมอยอย่างเว้ยมาเดี๋ยวเที่ยงสี่นี่อาบีสาวสาวติดชิดแต่กูจะไปใส่เดี๋ยวเนี่ยพี่สี่อุตส่าห์เลยอาลูสาวเนี่ยแม่เนี่ยรวยไปแค่บ้างเลยกูจะสาวขึ้นรถบ้างเลย กูมาแค่เด็กเพื่อนด้วยลูกสาวสั่งเจริญลูกกูจะสาวเลี้ยงสาวแค่อะไรบ้างจะเป็นแม่กูจะลงว่าเลี้ยงสาวลูกเลี้ยงยาลูกไม่ยากค่ะกูยังจะลงน้าบ้างเป็นแฟนเลี้ยงชิดเจ้าเสียมิว ไล่บุบีบ้านน้องพี่เลี้ยงกูสองวันมาไล่ด่ากูสองเอ้ยกูจะเอาเขาไปเอาหมาบ่กูจะเอาตัวมาสาวยังเนี่ยเจ้าแม่จะเลี้ยงสกายพี่เอาหมาบ่น้องสาวยังพูดว่าหน้าบ้านเป็นดีบีเก้กูจะเอาเลยจีสุนยาอีกทีมาเลย ก็กูทำแบบนี้แล้วไอ้ปั้นมึงเอาดิเดี๋ยวพี่ไปทดลองดาสูปั้นนี่เดี๋ยวกูจะมีเช็ดเอาไว้ปั้นนี่ลาดยาลูกเรียนผมมาหนูอยู่ภาษาไหนนะเว้ยปั้นเสียวเนี่ยผมมีตัวพิเศษอยู่เช่นไอ้ตัวลูกผู้หญิงแค่ยังมาถ้าพี่แม่ปั้นนั่งกูจะชิลูกเดียวทุกที สู้ชีเดปันเนี่ยกูจะต้องอาเจ้าก่อนสู้สู้ละปันบอกว่าเดี๋ยวก็เอาไปทุกบ้านดูแลให้บอกอันนี้สูงเนี่ยตุ๊กยังมีชีวิตบ้างแต่เป็นแม่ปันเลยบอกน่าจีเจชิมากันอันนี้สูงอันนี้ปิวจะจ้าบ้างไอ้สกายเนี่ยสองกูบอกมันน่าจีเจเนี่ยเปลี่ยนนี่เยอะสุดตัวเบาๆไปไอ้ที่นู้นอ่ะ
ကိုအမြန်မောင်းခန့်မိရတဲ့အတွက်တတချောင်းလောကရဲ့ထွက်သွားခဲ့ရတယ်။ဒါပေမဲ့ကျွန်တဲ့အသက်ဒီပေါ်မှာကိုတောင်းချေဖို့ကိုပြစ်ဆက်ဖို့အတွက်သူ့ကောင်းတဲ့မှာအမြဲတမ်းရှိတယ်။အဲဒီရွေချက်ကိုလည်းကိုကောင်းတဲ့မှာအမြဲတမ်းထားပါတယ်။တတိတ်ဆိုင်တဲ့ဆောင်းတို့မောင်းတော်မောင်းညာနဲ့တွေ့တဲ့အခါမှာကိုကြီးရွေချက်တွေအားလုံးကိုသေးသေးချာချာအကောင့်တွေပေါ်မိတယ်။အကူကြီးလည်းပြီးအဲ့လိုအက
ไม่ได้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 
爱死你，上次的班里的朋友，又叫一回，我妈又来了，搞了三天了。